Someone has a fever. シクシクしてる。 죽어라 죽어라. 누가 勝つか? やってたけど 最後に必殺技. あ、出した。 コップ。 약 먹어도 별로 안 내려가네. 쟤 다 아프냐? 우리 오늘 하루가 바쁘다. 맨날 바쁜데 새끼 오늘은. 이제 아빠 병원 가자. 대학도 가야 돼. 옷 입고 병원 가자. 응. 진짜 둘 다 태거 갈 거야? 이빼니? 야, 너무 힘들지 않아? 나는 같이 가자 다. 권인데. 지금 나도 되게 힘들게 나오지 않냐? 야 리디야 빨리 와 가자. 리디야. 리디야. I want to see the doctor, but Lydia, you have a fever. Yes, Mommy, stay home. That's right, we're going to stay home. Oh, I'm so sorry, honey. Yeah, Fiona. Leora, please be good for Appa today, okay? Lens, do you have your lazy? 혼자 1인데 갈 수 있어? 응? 가야 돼. 본인들 다 가자. 아, 그러면 완전 진짜 유명해져. 왜? 아니 렌스 지금 얌전하잖아. 아, 이제까지 가서 날리는 게 끝나. 아니 혼자 너무 힘들 것 같은데. 아, 도망가고 싶어. 열나고 콧물, 눈물, 기침 다 있어서 지금 리오라랑 리디아 먼저 내려가 건데 뭐 가는 길부터 지금 벌써 짜증내고. Last night was a nightmare. I think I got like 3 hours of sleep. Tay got 4 or 5. All the kids got a fever and a cough and I think sore throats. But Tay decided to take Lydia and Leora to the hospital on his own. He's crazy. I don't know what he's thinking. Lance, what do you want to eat? Ketchup and eggs. Ketchup and eggs? Yeah. Okay. That is very easily makeable, even for moi. Thank goodness he wants something simple to make. The kids never catch colds, and to catch all three of them to catch a cold at once, it's like. About Tay, I hope he's okay right now. Oh. Oh my God! 나 이게 눈 아빠가 대단하다. 감사합니다. 꼬이리. 오스카리 쌈마 괜찮았어? 내가 보니 믿을 것도 내 리디아고 같아. 왜? 아, 얘 장난 아니었어. 많이 울었어? 울고 자지러지고 뒤집어지고 코코멜로 과자 스위티. Are you okay? Oh, you can get other jugs. Oh, sweetie, did you have a hard time? 아, 내가 후다리 트레이트 있다 것도 진짜 실패였다. 혼돈이 오스카리 쌈마 오빠. 뭐래? 후다리 또 뭐 가재래? 리오라 뭐 가재? 아. Oh, honey, did you have a hard time at the hospital?
이제 아빠 밖에 없어. 아빠. You want to take off your mask? Shall we wash our hands first, okay? Wash our hands, 하자. 엄마. I just my mask. But Joey. What? You took your mask off too? Joey. Oh, sweetie. Go to the doctor. You went to the doctor. Did you say hi? 야, 너 있는 그대로 말을 해, 리디아. 너 그냥 단순히 간 게 아니잖아. Did you cry? 확실하게 내가 리디아라는 걸 보여주고 왔지. 너 이제 가면 다 알아, 사람들이 거기. 마차이! 레전드야? 레전드 됐어. Lydia, can you give Lance a jelly too? 리디아 원래 안 그러는데 왜 그랬을까, 그날? 택시가 내리는 순간 안 내린대. 아, 그래? 안 내린다고부터 시작돼가지고 뭐 울고 불고 자지러지고 들어가는 순간까지 들어가서도 계속 울어가지고. 아이고 리오 나도. 아이고. 가자. 답은 이마 거의 프로샤님 이름이잖아요. 희게 돌아가는데 아탄만 도사. 찬도 알았대마스. 나 알았대마. 꼬모다시 맨도 스코시 미르다 그래. 나 병원인데 어떻게 된지 알아? 리디아가 막 다 던지잖아. 충전팩 배터리팩 가져갔잖아. 거기 USB선 길잖아. 리디아가 내 핸드폰 던지니까 USB선 드르드르하고 태초 하나씩 떠시 때 리디아 못돼 리디아 못 때 배터리 막 갖고 드르드르 신나 기술이 나가라 히토사치가 우시로카라 히토스 히로떼고 그래. 아이고 진짜 고생 많았어요. 아리가또 혼토니. 왜 내가 둘을 데려갔지? 그러니까 말했잖아. 이 양 내가 먹어도 되냐? 내가 연락한 거. 그러니까 사 이게 뭐 왜 근데 야바이 것도 났대지? 그냥 소지했지 우리. 그래 내 식구사. 지윤아 개고생. 어 리디아 노크다운시루. 리디아 너 형 맨짜 귀찮아인데. 먹어야 되는데. Lydia, let's drink your medicine. 내가 먹. 내가 먹어. 야 그냥 안 먹이고 해. 막 치킨 같은 거 사주면 나을 것 같긴 한데. 리디아, should we drink medicine and get a couple jellies? No. You don't want grape jellies? No. 얘 우리 얘 오늘 젤리는 의미 없어. Teddy, Teddy's gonna drink medicine too. 걔 메디슨보다 센타크가 쓰는 의미야. 스카츠가 있어. 우마를 가왔다고가 있냐? 우마를 갔다고. 오늘 진세에 대해 뭐 참이야. Is it yummy? Yummy, right? 아빠! 맘마 먹을게요! 빠이! 빠이! 들어가서 오래 나오지 마. 난 코너 시간이 치면 락인데. 리오에서 맘마. 인색. 김치! 아, green tea? I thought you said kimchi. Did you poop? Yeah. Do you want to change your diaper? Yeah. Okay. 똥 쌌어? 좀 말하기 좀 그렇지, 그지? 좀 말하기 그렇지, 그지? My fly. Was there a fly? Did you catch him? Yeah. Get him. Hey. Hates fly. 파리 봤어? 똥파리야. 너가 제일 싫어하는 거. 아, 시카모 똥파리야. 아, 나 진짜 싫어 똥파리. 똥파리야, 시카모. 아, 왜 똥 먹고 자려고 생각하다가 맞싸우야. 무슨 관계야, 생각하고 맞싸우. 똥 먹고 큰 애들 다 맞싸우야. 아, 나 킹이 다른데 나가야 되는데 이거 잡고 하자. 냅둬, 그냥 발이잖아. 내 차 이마 하야이야. 뭐 빠르네, 어디 있어? 어디? 조금 말하지 말아야 돼. 있다. 윈블든 레벨을 났다요, 나비도. Meanwhile, milk drunk. Hey, they were sleeping. 그래, 아빠 나갔다 올게. Papa has to go to work. 그래서 아빠 나갔다 올게. Give up a hug. Love you. We gotta clean up this joint. Look at this. Look at this place. Okay.
Bye. Pink. All right, here's some more orange. More orange. So all the colors are out. 안녕하세요. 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 이거 say 안녕하세요. Knock on the window and say 안녕하세요. Vroom vroom vroom. Chug chug chug. Tiki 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 tiki. Whoosh whoosh. Yay. A ambulance. B bus. G garbage truck. If you're happy and you know it, clap your hands. If you're angry, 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 stomp your feet. If you're angry, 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 stomp your feet. If you're scared, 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 say, oh no, oh no! Don't take my selfie stick. Don't even think about it. Don't even think about it. Tired. 그냥 먹었어? 그냥 먹었지. 밥은? 밥은 안 먹고. 뭐라도 주지. 다 줘봤어. 다 해봤어. 우리가 전혀 안 주는 아이스크림. Do you want some ice cream? 주면은 안 먹어. 과자는? 한 입도 안 먹어. 어? 과자도 안 먹어. 고래밥도 안 먹고 젤리만. 아무것도 안 먹었어? 초콜릿 마스터 먹어. 초콜릿 안 먹었다고? 초콜릿 마펜 줘봤는데 안 먹었어. 진짜 오늘 하루 1분이라도 쉬는 시간이 없네. 없어 없어. 와. 나 칸가이 됐다거든? 응. 아니 리디아는 태어나고 나서 한 번밖에 감기 안 걸렸잖아. 진짜 감기 안 걸리잖아. 응. 랜스도 이치네이저 안 걸렸는데 왜 갑자기 사르코모나일이 걸렸나 생각했어. 와깝다. 환절기? 기세스 가을이? 나나나나. 고나이도 오보에테르? 3일 4일 마에니 아나타가 감기스르띠 이하떼 2시간 마도 전부 아케테타노 오보에테르? 네 랜스 리디아가 학쇼학쇼 하고 있었는데 솔솔 닫을까 했는데 너가 싫다고 했어. 오보에테나이. 야 리오 리오레나한테 가자. 가자? 어 가. 가죠. 가수지. 이태클. 너 본이 내려야? 어? 이태키. 야, 혼자 내다 와. 토할 것 같아. 이얘기 하지 말자. 차이를 초코. 아이, 초코. 가자, 가자. 네. 내가 생각했던 내 얼굴이 아니었어. 이거 어떡하지? 이게 수염이 밑까지 되기 때문에. 혼자 수염 느끼나이 히트는 안 됐어 계속 우리 커졌던 것 같아 갔다가 새맞고 났다 또 커가 야 내가 요즘 크러쉬 타는데 와카루노가 피게가 이마 시로마 아루야 어 시로 있어 히즈이 때려? 하나게 아 코코모 마유기 코코모 느끼는 거 아시대려? 아 마유기 뭐 있어? 어 큰일 났네 큰일 났다 큰일 났어 김사노 시절은 지나갔어 이제 아키니 할 때 봄 지나가고 여름도 아니야 겨울이야 아야 물지 말고 아야 나 카메라 끌려고 가까이 왔는데 되게 마음이 아프다 우리 썸네일 있을까? 아이고 예뻐요 다행이다 지금 유일하게 먹는 거야 하루 It's funny why sheep That's right Do you have brain freeze? 왔어 괜찮아? Do you have brain freeze? 괜찮아 우리 괜찮아 The kids are asleep
So now, 仕事の時間開始でございます。ペオルは自分の仕事終わったら字幕の手伝い。お疲れ様です。あ、ちっちゃいます。인제지금自由時間やった。あ、진짜リアルだ。지금내姿を見たらリアル。めんどくさいもん。똑같은데똑같아달라너지금너무오게사야비크리스티래민간애태우랑고나때문에그위도가오가이따이까시키는데아저씨둘이뭐하지메테아나타니했다저거고뭐나이프미타이니스르조같아아나타그래이둘이도진가같아기념와타시가서로서로다이어트시작할까좀얘기했었어요근데저는개인적으로다기전에누가봐도엉덩이가진짜안예뻐요이거여기서얘기해도의미없는데일단그오빠한테물어봤어요 너가인생에서봤던엉덩이중에서내엉덩이는제일안예쁘지 I wasn't like trying to entrap him or bait him I know I have a very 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 ugly butt It needs work I need to work on it네대열가고래고래와엉덩이아니라고요엉덩이말고스모어세슈는호펜이미에헌터리사이에쓰기를코도바다는데스케도잔넨나가라인정김엔와다현도된메가미스모선호펜오시리샤메가미疲れてるから、すまらないよ、すまらない。おやすみなさーい。お疲れ様。で、な、진짜、이대로나가는거아니야、나。왜、そんな、なんか、개오반데、이거。뭐가그렇게나빠아、너진짜、대단한。何を目指してるの自分のことじゃないから。아니야、何が悪いよ。正直、言ってみて、何が悪い、これ、これの。물속같아물속있잖아이지영은물속거기저감이면그냥더있다이나그쓰레버있고좀소리소리소리뭐야나도나도그거주셨는데그거그거나를잠깐장난아니야 감이손나무지무지유인자네요카오잖아니까요전부다그래감이되잖아니까감이카오저나카오나니가아래는너나할래응 너나할래너안할거잖아남자안하고싶어너나해여자로해 진짜우리그거다 Good night 고마워頑張ります좋은밤되세요 우리는못보내니까일단소치한테좋은밤되세요 Bye